আপনার আমার চউখ দিয়া তিন জিনিসেদি চাইলে নেকি অয়, সওয়াব লেখা অয়। আর কি জাত সওয়াব লেখা অয়? যেমন কুরআন শরীফ আল্লার কালাম, যুদি প্রতি লাইনে লাইনে আপনে পড়া নাও জানইন, তে আঙ্গুইল আটাইয়া আটাইয়া অজুর সাথে পশ্চিম মুখা বইয়া, রেওয়ালো থইয়া বা বালিশো থইয়া, আর আঙ্গুইল আটাইয়া আটাইয়া এক দিনে কতখান পড়ছইন, চিন দিয়া থউক্কা, আটাইছইন, অউ যেন চাইছইন, চাওয়ার লগে লগে পড়িয়া যতখান সওয়াব, আপনে আঙ্গুইল আটাইয়া চাওয়ার লগে লগে অতখান সওয়াবর মালিক অইবা। আর অলা চাইয়া চাইয়া এক মাসে খতম ফুরাইন না আপনে, অসুবিধা কিতা? মাত বুঝাইতাম পারছি না? হ্যাঁ, এই কালামে সাক্ষী দিবো যে আল্লাহ, তুমার বন্দা বা বান্দিয়ে পড়তো পারছে না, কিন্তু আমারে অত সম্মান দিছে, আঙ্গুইল আটাইয়া আটাইয়া চউখ দি আমার বায় চাইছে। আল্লার কালামেদি চাইলে ই বেটা জীবনে আন্ধ অইতো নায়। আল্লার কালামেদি হামেশা হামেশা যে বেটিন্তে চাইবা, ই বেটিন জীবনে আন্ধ অইতা নায়। তো তিন জিনিসেদি চাওয়া অইলো এবাদত। এক নম্বর অইলো কালামুল্লাহ, কুরআন শরীফ। কার কালাম? ইটা আল্লার সৃষ্টি নি? না, না, না। হকলতা আল্লার সৃষ্টি, কুরআন আল্লার সৃষ্টি কইনতে আপনে মুসলমান থাকতা নায়। কুরআন আল্লার সিফত, আল্লার গুণ। মাত বুঝইন না? অখানরে সৃষ্টি কইছলা না করি আহমদ ইবনে হাম্বলরে মারা, কাতল করা অইছে। কিন্তু এর বাদেও তাইন লেখিয়া থইয়া গেছইন, কুরআন মখলুক নায়, কুরআন সৃষ্টি নায়, আল্লার সিফত। সিফত আরবিতে কইন, বাংলাতে কইন গুণ। আচ্ছা, এক নম্বর, কুরআনেদি চাইলে ইগু এবাদত। দুই নম্বর অইলো আন নজরু ফি বাইতিল্লাহ। আল্লার ঘর কুনবায়? আল্লার ঘরর নাম কিতা? কাবা শরীফ। কউক্কা হকলে, হকলে কউক্কা, আল্লার ঘরর নাম কাবা শরীফ। হাদিস শরীফো আইছে, 120টা রহমত সব সময় কাবা শরীফো নাজিল অর। দিনে রাইতে 24 ঘন্টা জারি আছে, 120 রহমতর বৃষ্টি জারি আছে, বন্ধ নাই এক সেকেন্ডর লাগিও। কুন জাগাত? আমরা পশ্চিম মুখা কেনে অই? কাবা শরীফর দায় নায় নি? কাবার পশ্চিমে যারা পড়ছইন, এরা কেবলা অইলো পুব মুখা। হ্যাঁ, দুনিয়ার ঠিক মাঝখান কুনখান? কাবা শরীফ। এখন যুদি আপনার জানা থাকে না, আর আখলিয়া বেটা অয়, তে পাওর মুড়াদি মারিয়া কইবো, "অউ অখান অইলো দুনিয়ার মাঝখান।" বুলে, "ইখান কিলা বা?" বুলে, "মানো না নি?" বুলে, "না।" বুলে, "তে মাপিলাও।" পারবা নি তাইন মাপতা? তে তানরে জুয়াব দিলাইছে। ইটা উপস্থিত বুদ্ধি। কিন্তু আসলে দুনিয়ার ঠিক মাঝখান কুনখান? কাবা শরীফ। কাবা শরীফেদি চাওয়া, কইছইন, 120টা রহমত নাজিল অয়, 60 লিন নাজিরিন। লুকা। 60 লিত্তাইফিন। তওয়াফ যারা কররা, তওয়াফ দেখছইন নি? ছবিত তো দেখা যায় না নি? টেলিভিশনো হজ দেখা যায় না নি? ঘুরিরা, অউ যেন পানির হরইয়ে যেলা ঘুরে, অলা। তো 60 লিত্তাইফিন, যারা তওয়াফ কররা, এরা পাইলিবা 60টা রহমত। কতটা? তে 120 থাকি 60 গেলোগি, রইলো কত? 60 রইছে। আপনে মুরব্বি মানুষ, হিসাবো ভালা আছইন, বুঝছইন নি? 60 রইছে। কইরা 40 লিল মুসল্লিন, যারা নমাজ পড়িরা হরম শরীফর এরিয়ার ভিতরে, এরা পাইবা 40টা। কত অইলো হিসাব করউক্কা। আমার গেছে বইলে তো হিসাব নিকাশ করিয়া 100 অইছে নি? রইলো কত? 20 দিতায় কারে? কইছইন, হ্যাঁ, 20 লিন নাজিরিন, যারা আল্লার ঘরেদি চাইয়া চকুর পাতি না মারিয়া বই রইছে, অউ এরা পার 120টা, এরা পার 20টা। অইলো 100 আর অইলো 20, অউ কত অইলো? 120। এরলাগি যুদি কাবা শরীফ, মক্কা শরীফ কুনুদিন যাইন, নমাজ পড়তেও ভাল লাগের না, তওয়াফ করতে ভাল লাগের না, আল্লার ঘরেদি দিশা ধরি চাই রইন যান। দেখবা যত চাইবা খালি মায়া বাড়বো। আপনার সারা গুনা টানি টানি সারা নিবোগি। মাত বুঝছইন নি? তে কত অইলো? দুইটা, একটা অইলো কুরআন শরীফ, চাইলে এবাদত, আর একটা অইলো আল্লার ঘর, যেবায় চাইলে গুনা কাটিয়া পড়ে, নায় নি? আর আমলনামা নেকিয়ে ভরে, 20টা রহমত আপনে হাসিল করবা। হ্যাঁ, দুইটা। আর তিন নম্বর অইলো ইলা ওয়াজহিল ওয়ালিদাইন, মা বাবার চেরাবায় মায়ার নজরে চাওয়া। আর এক হাদিস শরীফো আইছে, ইটা একটা কবুল করা হজর সওয়াব আপনে পাইবা। হজ করতে ইবার 5 লাখ টেকায় অর না, আরো বাড়ি গেছে। 5 লাখ যুদি অইয়া থাকে, তে কয়জনে হজো যাইতা পারবা? মাতুক্কা, পারবা নি? তে এর বাদে সন্দেহ আছে, হজ কবুল অইলো কি না? তে এরলাগি কইছইন যে মা বাবার চেরাবায় যুদি কেউ চাইন, মা মিন বাররিন "মা মিন ওয়ালাদিন বাররিন ইয়ানজুরু ওয়ালিদাইহি নাজরা রাহমাতিন ইল্লা কাতাবাল্লাহু লাহু বিকুল্লি নাজরাতিন হাজ্জাতাম মাবরুরা।" কইরা যে আওলাদে মা বাবার চেরা বায় মায়ার নজরে, শ্রদ্ধার নজরে, তাজিমর নজরে চাইলো, একটা কবুল করা, কবুল অইগেছে অলা একটা হজর সওয়াব তার আমলনামাত পাইলিলো। ক্বালু ওয়া ইন নাজারা কুল্লা ইয়াউমিন মিয়াতা মাররা। অউ দেউক্কা বালা কথা হুনতো চার না, উঠিয়া যাইতোগি চার। ইলা অনেক আছে না নি? ইখান আইছে, দেখছে চাই যার বাফর চেরা বায় চাইতো না, হ্যাঁ? না কি তার জরুরতেও কিবান যার পেশাবে ধরছে, অইতো পারে। তো আমরা একটা ভুল ধারণা করাটাও ঠিক নায়। তো যাই হোক, এখন কইছইন, "ওয়া ইন নাজারা কুল্লা ইয়াউমিন মিয়াতা মাররা।" ইয়া রাসূলুল্লাহ, কেউ যুদি 100 বার রুজ চায়, তে 100 হজর সওয়াব পাইবো নি? বুলে, "নাম।" আল্লাহু আকবার, আতিয়াবু, 100 হজর সওয়াব পাইবো। এক হজরও বাগে বেরের না, কিন্তু আপনে মা বাবার চেরা বায় চাইলে রুজ কত হজ পাইরা? মাতউক্কা হকলে। তে